ฏิบัติ ขจัดกิเลสมาร มุ่งตรงสู่พระนิพพาน ตำนานอริยสงฆ์ไทย บ้านสวนกล้วย ตำบลคอนสมอ กำเนิดเกิดก็หน่อพุทธบุตรยิ่งใหญ่ ดินแดนช้างศึก ฝึกฝนจนมีชัย หลวงพ่อแพ้ศูนย์รวมใจ ชาวท่าช้างสิงห์บุรี หลวงพ่อแพ้ เขมังกโร พุทโธ เผยแผ่พระธรรมสืบสาน ข้อวัตรปฏิบัติ ขจัดกิเลสมาร มุ่งตรงสู่พระนิพพาน ตำนานอริยสงฆ์ไทย บ้านสวนกล้วย ตำบลคอนสมอ กำเนิดเกิดก็หน่อพุทธบุตรยิ่งใหญ่ ดินแดนช้างศึก ฝึกฝนจนมีชัย หลวงพ่อแพ้มุ่งไป เดินตามรอยพระพุทธองค์ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa.